무기여 잘 있거라. 밑줄 쫙쫙 명문장. A Farewell to Arms, Ernest Hemingway. 출간 1929년. 배경 제1차 세계대전 중 이탈리아 전선. 그렇게 가을 시골 풍경은 비에 젖고 갈색으로 변해 죽어가고 있었다. 강에는 안개가 피어올랐고 산에는 구름이 낮게 드리웠으며 트럭들은 길에 진흙을 튀기며 달려가고 있었고 외투를 입은 병사들은 비에 젖고 진흙투성이었다. 그건 더럽고 사악한 책입니다. 설마 그 책을 정말 좋아하지는 않겠죠? 봄이 온 것 외에는 모든 것이 떠날 때와 똑같았다. 나는 술에 취해 인간이 어떻게 하고 싶은 일을 못하게 되는지, 왜 결코 그럴 수 없는지를 떠들어댔다. 그리고 비록 서로 많이 다르다 해도 취향이 비슷한 우리는 여전히 좋은 친구라는 것도. 그는 언제나 내가 모르는 것들을 많이 알고 있었고 내가 배웠지만 잊어버린 것들을 상기시켰다. 하지만 나는 당시에는 그 사실을 알지 못하고 나중에야 깨달았다. 그만 괴롭혀. 그는 좋은 사람이야. 모르겠습니다. 말로 설명할 수 없는 것도 있으니까요. 어리석은 전쟁이에요. 모든 걸 문자 그대로 받아들이면 안 됩니다. 화가 났지만 마치 체스 게임을 하고 있는 것처럼 몇 수 앞이 내다보이는 기분이었다. 알다시피 난 그동안 웃기는 삶을 살아왔습니다. 이 빌어먹을 전쟁을 어떻게 생각하십니까? 지옥이라고 생각하네. 정말 지옥입니다. 맙소사, 지옥이에요. 제기랄, 정말 거지 같은 전쟁 아닙니까? 모두가 공격하기 싫어하면 전쟁이 끝나겠지. 이 전쟁은 끝나야 해. 하지만 한쪽이 전투를 중지한다고 전쟁이 끝나는 건 아니야. 우리가 전투를 중지한다면 사태는 더욱 나빠질 거야. 패배가 전쟁보다 더 나빠. 전 생각이 달라요. 패배해봤자 뭐 어때요? 집에 갈 수 있는데. 적들이 뒤쫓아와서 자네 집을 뺏어가고 자네 누이를 뺏어가. 그게 패배야. 모든 사람을 다 뒤쫓을 순 없어요. 각자 집을 지키면 되죠. 누이 동생은 집 안에 있으라고 하고 모든 사람을 다 목매달 순 없어요. 자네들은 정복당한다는 게 뭔지 잘 몰라서 별로 나쁘게 생각하지 않는 거야. 주인님, 이런 말을 해도 내버려 두시는 건 고맙게 생각합니다. 하지만 전쟁보다 더 나쁜 건 없습니다. 저희는 운전병일 뿐이니 사실 전쟁이 얼마나 나쁜지 잘 몰라요. 하지만 저 전쟁이 얼마나 나쁜지 아는 사람들은 전쟁을 끝낼 수가 없어요. 너무 화가 나서요. 물론 전쟁이 얼마나 나쁜지 전혀 깨닫지 못하는 사람들도 있죠. 그저 장교들이 두려워 싸우는 병사들도 있고요. 그런 사람들 때문에 전쟁이 계속되는 겁니다. 나도 전쟁이 나쁘다는 건 알아. 하지만 중간에 그만두는 게 아니라 끝장을 내야 해. 전쟁은 끝나지 않아요. 전쟁에는 끝이 없어요. 아니야, 끝이 있어. 우리도 생각을 합니다. 글도 읽고요. 무지렁이 농부가 아니라 운전병이에요. 이젠 심지어 농부들도 전쟁을 싫어해요. 모두가 이 전쟁을 싫어하고 있어요. 나라를 조종하는 어리석고 아무것도 모르는 계급 때문에 우리가 이 전쟁을 계속하고 있는 겁니다. 그자들은 전쟁으로 돈도 벌지. 대부분은 그렇지도 못해. 너무 멍청해서 아무것도 얻지 못한 채 전쟁만 하고 있는 거지. 어리석으니까. 영웅적인 행동은 안 한 거야? 나는 치즈를 먹다가 폭탄에 맞았을 뿐이야. 넌 무식하고 경험 없고 경험이 없으니 어리석기까지 해. 하지만 너 같은 수많은 바보들은 그걸 모르고 있지. 알려줘서 고맙군. 더 이상 다투지 말자고. 난 자네를 아주 좋아해. 하지만 바보가 되진 마. 알았어. 자네처럼 현명해질게. 화내지 말고 웃어. 한잔하고. 이제 정말 가야겠어. 자넨 좋은 친구야. 이제야 깨닫는군. 내면으로 보면 우린 같아. 전우잖아. 거기서 나눴던 대화가 그리워요. 거기서 신을 섬기며 신을 위해 봉사하며 살 수 있다면 좋겠어요. 사랑을 하게 되면 상대를 위해 뭔가를 하고 싶어져요. 희생하고 봉사하고 싶어지죠. 전 아무것도 사랑하지 않습니다. 사랑하게 될 거예요. 꼭 그렇게 될 거예요. 그러면 행복해질 겁니다. 전 행복해요. 언제나 행복했고요. 내가 말하는 행복은 전혀 다른 거예요. 그런 행복은 가져보기 전에는 모릅니다. 그해 여름, 우리는 즐거운 시간을 보냈다.
나도 진급했으면 좋겠어? 아니요, 우리가 좋은 레스토랑에 입장할 수 있을 만큼의 계급이면 돼요. 그건 지금 계급이면 되는데. 그러니까요. 더 이상은 진급할 필요 없어요. 진급하면 교만해져요. 난 당신이 잘난 체 하지 않아서 좋아요. 당신이 잘난 체 했어도 결혼은 했겠지만, 그래도 교만하지 않은 남편을 둔 것이 행복해요. 9월이 되자 밤이 차가워졌고 이어서 낮도 서늘해졌다. 그의 비관적 세계관과 유쾌한 태도는 퍽이나 대조가 되었다. 하지만 아무것도 잃을 게 없으면 사는 게 그다지 힘들지 않아요. 그건 또 무슨 소리야? 아무것도 아니에요. 단지 한때는 커다란 장애물처럼 느껴졌던 것이 사실은 얼마나 사소한지 생각하고 있어요. 인생은 원래 힘든 건지도 몰라. 모르겠어. 하지만 사람은 누구나 갈 곳이 있어야 해. 다시 돌아와서 기쁩니다, 소령님. 그렇게 말해주니 고맙네. 난 이 전쟁에 지쳤어. 나라면 돌아오지 않았을 거야. 다른 것들도 생길 거야. 아니야, 우리에겐 아무것도 없어. 가지고 태어나는 것 외엔 아무것도 배워서 가지지 못해. 새로운 건 가지지 못한다고. 우리는 이미 패를 다 갖고 인생을 시작한 거야. 그들은 시작부터 패배한 겁니다. 농촌에서 끌려와 군대에 넣어진 순간부터 패배한 거예요. 처음부터 패배했기 때문에 지혜가 있는 거죠. 그들에게 권력을 주어보면 그들이 얼마나 지혜로운지 알게 될 겁니다. 나는 아무 말도 하지 않았다. 나는 신성함, 영광스러운 또는 희생 같은 쓸모없는 표현들을 들을 때마다 언제나 당혹스러웠다. 우리는 늘 그런 말들을 들어왔다. 때로는 고함 소리밖에 들리지 않는 빗속에 서서도 그런 말을 들어야 했다. 오랫동안 게시판에 붙여진 게시물에서도 그런 말들을 읽어야 했다. 그러나 나는 신성한 것은 아무것도 보지 못했고 영광스럽다는 것 속에서 영광스러운 것을 본 적도 없었다. 알겠냐? 머리를 써! 이 무정부주의자 놈들아! 너희들은 왜 머리를 못 쓰냐? 머리가 있으면 이런데 오지도 않았어. 저건 맞는 말이네요, 중위님. 아시다시피 저희는 무슨 소신을 가지고 이 전쟁에 참가한 건 아닙니다. 나는 그들의 머리가 어떻게 돌아갈지 보였다. 그들에게 머리란 게 있고 그것이 제대로 작동하기는 한다면 말이다. 그들은 모두 젊었고 이것이 그들 나름대로 조국을 구하는 방식이었다. 아니, 냉정하다기보다는 너무도 분명해서 공허로운 현실 직시였다. 헌병이 내 옷깃을 붙들었던 순간 잃었던 분노는 일체의 의무와 함께 강물에 씻겨 나간 상태였다. 나는 겉모습에 그다지 신경 쓰지는 않지만 군복을 벗어버리고 싶었다. 별들은 이미 떼어버렸지만 그건 편의를 위해였지 명예의 문제는 아니었다. 적개심 같은 건 없었다. 나는 그저 이제 이 전쟁에서 손을 뗀 것이다. 나는 병사들에게 행운이 함께하기를 바랐다. 그들 중에는 좋은 사람도 용감한 사람도 차분한 사람도 분별력 있는 사람도 있었다. 그들은 행운을 누릴 자격이 있다. 그러나 더 이상 내가 개입할 일은 아니었다. 이제 내 유일한 소망은 이 망할 기차에서 빠져나가 메스트레까지 가서 뭘 좀 먹고 생각을 그치는 것이었다. 이 건물에서요. 많은 사람이 여기서 지내죠. 문제가 있는 사람은 누구든지 여기서 지내고 있어요. 문제가 있는 사람이 맞나요? 어떤 것이 문제인지 정의하기 나름 아니겠어요? 떠날 생각은 없습니다. 그럼 원하는 만큼 여기 머물러요. 내가 어떤 사람인지는 곧 알게 될 겁니다. 기억해둬요. 나중에 꼭 여기로 와요. 다른 인간들에게 이끌려 이상한 곳으로 가선 안 됩니다. 여긴 괜찮지만요. 사람이 너무 지나치게 용감하게 이 세상을 대하면 세상은 그를 마치 죽일 듯이 때려 부수고야 만다. 그런 인간들에겐 모두 그렇게 하고야 만다. 그러나 많은 인간들은 얻어맞는 바로 그 장소에서 도리어 더 강해진다. 그럼 세상은 아무리 때려도 부서지지 않는 그 인간을 죽이고야 만다. 선량한 사람, 순진한 사람, 용감한 사람 할 것 없이 모조리 죽여버린다. 그러한 부류에 속하지 않더라도 세상은 기필코 그를 죽여버린다. 중위님은 왜 참전하게 됐나요? 나도 모르겠어요. 바보 같은 짓이었죠. 어떤 삶이냐에 따라 다르겠지. 지금 현재의 삶은
아주 유쾌해. 이대로 영원히 살고 싶다네. 그는 미소를 지었다. 하지만 난 살 만큼 살았어. 언제나 행운과 행복과 건강이 함께하게 빌겠네. 감사합니다. 백장님도 장수하시길 빕니다. 전 다만 귀찮은 일에 개입되고 싶지 않아 도와드리는 겁니다. 그는 허리를 굽혀 보트를 밀었다. 나는 노를 물속에 깊이 박고는 손을 흔들어 인사했다. 바텐더는 그러지 말라는 뜻으로 손을 저었다. 나는 호텔의 불빛이 보이지 않을 때까지 똑바로 저어 나갔다. 파도는 꽤 높았지만 우리는 바람을 타고 나아갔다. 내가 말도 안 되는 소리를 늘어놓기도 했지만 그건 법정 앞에서 하는 증언과도 같아서 이치가 맞지 않아도 형식만 맞으면 됐다. 그 해에는 늦가을이 되어서야 눈이 내렸다. 우리는 소나무 숲으로 둘러싸인 산 중턱의 갈색 목조 산장에 살았다. 큰 옹이 난로에 불을 지피면 탁탁 소리를 내며 소나무 장작이 타오르기 시작했다. 우리들은 밖으로 나와서 거리를 걸었다. 밖은 겨울 날씨답게 춥고 바람이 불었다. 당신을 진심으로 사랑해. 내가 말했다. 좋은 위스키는 정말 사람을 즐겁게 해. 인생의 즐거움 중 하나지. 바깥은 날이 밝아지고 있었다. 나는 카페까지 텅 빈 거리를 걸어갔다. 나는 브리오슈를 와인 속에 담그고 커피를 한 잔 마셨다. 이런 시간에 뭘 하고 있어요? 아내가 병원에서 아이를 낳는 중입니다. 그래요. 행운을 빕니다. 죽는 게 무섭지는 않지만 나는 죽지 않을 거예요. 그녀가 죽으면 어떡하지? 아니야, 그녀는 죽지 않아. 요즘 사람들은 아기를 낳다가 죽지 않아. 모든 남편들처럼 나 역시 그렇게 생각했다. 하지만 혹시라도 그녀가 죽으면? 아니야, 죽지 않을 거야. 단지 힘든 시간을 보내고 있는 거야. 아기는 괜찮습니까? 굉장히 크네요. 5kg은 될 것 같아요. 나는 그 아기에게 아무런 감정을 느낄 수 없었다. 나와는 아무 상관없는 것처럼 보였다. 부성애 같은 건 느껴지지 않았다. 캐서린은 죽은 것 같았다. 그녀의 잿빛 얼굴을 일부나마 볼 수 있었다. 인간은 죽는다. 하지만 난 죽음이 무엇인지 모른다. 배울 시간도 없었다. 우리는 무작정 경기장에 던져져 규칙을 듣고는 베이스를 벗어나자마자 공에 죽임을 당한다. 결국 우리는 죽는다. 이건 틀림없는 사실이다. 어디론가 달아나려 해도 결국 죽게 돼 있다. 나는 맥주를 몇 잔 마시면서 아무 생각도 하지 않고 반대편에 앉은 남자가 들고 있는 신문을 읽었다. 영국군이 전선이 돌파됐다는 기사였다. 남자는 내가 자기 신문 뒷면을 읽는 것을 알고는 신문을 접었다. 웨이터에게 신문을 사달라고 할까 생각해봤지만 신문에 집중할 수 없을 것 같았다. 나는 맥주를 한 잔 더 주문했다. 아직 떠날 준비가 되지 않았던 것이다. 죽었나요? 아니요. 하지만 의식이 없어요. 계속 출혈이 있었던 모양이다. 그들은 그것을 막아낼 수가 없었다. 나는 병실로 들어가 캐서린이 숨을 거둘 때까지 함께 있었다. 그녀는 의식이 없었고 숨을 거두기까지는 오랜 시간이 걸리지 않았다. 뭐라고 드릴 말씀이 없습니다. 드릴 말씀이 그들을 쫓아내고 문을 닫고 전등을 꺼보았지만 아무런 소용이 없었다. 조각상에게 작별 인사를 하는 것 같았다. 잠시 후 나는 밖으로 나와 병원을 떠나 빗속을 걸어 호텔로 돌아왔다.